మీకందరికీ నా వందనాకు. మరి నేడు మళ్ళా మనడు కుశల్ కబురు క్యాన్స్టందుకి మరి దేవుడు నామంతే మనందరూ ఇలా కలియడానికి దేవుడు సాయం తొంత అందుకి దేవుడికి వందనాకు. అలాగే నన్ను నెనపేస్తా కబురు బాద్దు క్యాన్స్ కట్టు 118వ కీర్తంతే దేవుడు ಕೆತ್ತನ మాట బాతదో దేవుడు మనకి అందిస్తాను కబురు బాతదో క్యాన్స్ కట్టు దేవుడికి వచ్చినావు కదా. మరి 118వ కీర్తంతే యెహోవా నా పక్షమునున్నాడు, నేను భయపడను. నరులు నాకేమి చేయగలరు? యెహోవా నా పక్షము వహించి నాకు సహకారి అయి ఉన్నాడు. అలాగే 8వ వచనం చదువుకు, మనుషులను నమ్ముకొనుట కంటే యెహోవాని ఆశ్రయించుట మేలు, రాజులను నమ్ముకొనుట కంటే యెహోవాను ఆశ్రయించుట మేలు. మరి నేను ఈ ములిపే నన్ను పేస్తత్త కబురితే క్యాంజని మాటని మనడు ಬೇನುನಿ ನಮ್ಮವಲೆ ಈ ಭೂಮಿ ತಿಪ್ಪರ್ರೋ మనకి మత్త ఈ ఆయుస్సు అంతగిన నడుసోరే మనడు బతుకుత కాలం అంతా నడుసోరే మున్నెడికి అందని ఈ జీవితతే ಬೇನುರಿని నమ్మవలో ಬೇನುను నమ్మకూడదు. ఒరొరు చుట్టూ అర్థమయ్యో పరిస్థితితే బతుకురమంతాడు. ఇలాంటి పరిస్థితితే దేవుడికి ఎత్తనది బాధ్యతకు ಬೇನುని నమ్మనిని ಬೇನುను పొర్రో నీ నమ్మకం వాడ్తిని లోకతి మందని మన చుట్టూ మందని బలమా నీ నమ్మకం, ఇల్లుకుపోతే నీ బలగమా నీ నమ్మకం, వీటి పొర్రో నీకు మత్త బలత పొర్రో గనక నమ్మకతిని వాటుకు వరనొర రోజు అద్దంతరతే మనని విడిసి ఒర్రనుగా విడిసితే మన బలం ఎంజర్ దేవుడికి వచ్చినాం అతుకు. మరి ಬೇನುను పొర్రో మన నమ్మకం ಬೇನುను నమ్మవలే ఇంజర్ దేవుడికి వచ్చిన ఇతుకు ఓడటి లోకతే డబ్బుకి నమ్ముకు డబ్బుకు మన నమ్మకి తిని మనని విడిసిదొచ్చు, బాల తిని మనకి మందని బంధువురికి నమ్ముకు మనని విడిసిదొచ్చు. అందుకనే దేవుడికి వచ్చినావు కదా. మరి ಬೇನುను నమ్ముకు ఆఖరి వరకే నడిపిస్తాడు, ಬೇనును నమ్ముకు ధైర్యంగా మున్నెడికి దాయగలుగుతాడు. దానికి దేవుడికి వచ్చినావు కదా. మనుషులకి నమ్ముకుండటము ఆ నమ్ముకుండటం వల్ల బాతకి వచ్చిన ఎత్తుకు మనుషులను నమ్ముకొనుట కంటే యెహోవాను ఆశ్రయించుట మేలు, రాజులను నమ్ముకొనుట కంటే యెహోవాను ఆశ్రయించుట మేలు. మరి ಬೇనును నమ్మనిరి దేవుటిని పొర్ర మన నమ్మకం వాటుకల్లే అద్దు మనకి మేలు నేంటే ములిపే నా జీవితతే మేలు జరగవలే, నన్న మేలు పొందరు మున్నెడికి దాయవలే ఇంజోరు గనక మీకు ఆశ మతుకు దేవుడికి ఎత్తన మాట బాధ్యతకు మీ చుట్టూ మందని బలతి నమ్మొద్దు. అలా నమ్ముకు ఆ బలము మనని వమ్ము తింగితే ఇతుకు ఒర్రని విడిసితే ఆఖరి వరకే మనుషులకి నమ్ముకు సగతు వరకే వేయితోరు, దేవుటిని నమ్ముకు ఆఖరి వరకు వేయితో. మరి ఈ మాట క్యాంజని మీరు నన్న ಬೇನು నమ్మకడు సగతు వరకు విడిసిదని మన బల తిని మన చుట్టూ మందని మనకి సాయం తుంగ నోరిని నమ్మకడా ఇల్లుకుపోతే ఆఖరి వరకు నడిపిసని దేవుటిని నమ్మకడా. దేవుడి పొర్ర నమ్మకం వాటి మతుకు తప్పకుండా మీరు మందని పరిస్థితికి ఆఖరి వరకు మేము దేవుడు నడిపిస్తాం. మరి ధైర్యంగా మందటి దేవుడి పొర మీ నమ్మక తిన వాటటి ఈ పరిచర్యతే మున్నెడికి నడుసన మమ్మ మనుషులకి మాకు వత్త ఈ మాట కెత్తని మరి దావీదు మహారాజు కూడా కెత్తనది బాధ్యతకు చిన్నస్కే దేవుటి నమ్మటం ఓనికి తెలుసు, పెద్దత్తస్కే గొర్రె మేచొరమత్తస్కే అడితే గొర్రె మేతనస్కే దేవుటి నమ్మటం తెలుసు. అలాగే పెద్దత్తస్కే రాజాసత్తస్కే అస్కిగిన దేవుడి పొర నమ్మకం వాడటం ఓనికి తెలుసు. అందుకనే అచ్చ గొప్పగా దేవుడు నిని ఆశీర్వదిస్తావు. మరి బెచ్చుకో సరంగు మనడు నమ్తోరు మనని అర్ధాంతరంగా విడిచిస్తారు మనతోరు బారయ్య ఆఖరి వరకు నేను నిన్ను నడిపిస్తాను, నీకు పతన అవసరం వరకు నాకు పోందుంగా నీకు తప్పకుండా సాయం తుంగితాను, అది ఎలాంటి అవసరం అతకని సరే నీకు నన్న మీనాను ఇంజరికి ఎత్త మనుషులకు మనంకి అలాంటి పరిస్థితి వత్తస్కే ఒర్రోగిన వేడకుంట దిమ్మిర్త రోజుకు మీ ఈ మాట క్యాంజన్ మీ జీవితతే
ನಾ ಜೀವಿತತೆ మరి ఈ పరిచర్యని నడిపిసని వెచ్చుకో సనుగు మాకు మనంకి అలాంటి అనుభవ మినకు అందుకనే వెచ్చుకో సరంగు దేవుడు పొరోటికి ఓన్పొర నమ్మకం వాటి నడతనస్కే ధైర్యంగా మున్నెడికి దాయగలుగుతాడు. మనుషులకి నమ్మకు భయం వేయితే భారత్కు ఒక సాయం తుంగితోరు అర్ధంతరంగా విడిచితోరు ఆ సమయత్కి మాట ఎత్తోరు ఆ సమయత్కి మాట నిలవాటోరు ఎంజరు వేర్తితాడు. అందుకనే మరి నేడు ఈ కబురు క్యాన్సర్ కదా దేవుడు మీతోటి తిరిగిన మాట బాధదికు నమ్మకతోటి దేవుటాకే ఊడటి దేవుడు ఆఖరి వరకే మధ్యతే విడిసివో ఖైదీని ఆఖరి వరకే దేవుడు మిమ్మల్ని నడిపిస్తూ మరి ఆఖరి వరకే నడిపిసని దేవుటాకే ఓడుకటు మిమ్మల్ని దేవుడు దీవిసురే మున్నడికి నడిపిసవలింజరే మా ప్రార్థన.